ก็เลยว่าขอนำหลายๆ เขาจำบ่ได้ เพราะว่าเป็นกำนันแท้ ขอให้เขาขังรวม ขอร้องเยอะๆ เพิ่นก็ยกให้แต่สองคน บ่ได้เล่นตลกมื้อแลง มันเป็นหยัง มันเฮ็ดจั่งใด มันจำใจเด้ มัน โต๊ะกูมีเป็นว่าให้สูง เอาก็เหลือเจ๊ยุงกับเจ๊กบอยู่เด้ ตลกก็ได้ แต่เจ๊ยุงก็สิมาใส่แรงงานว่าแท้ คักแน่เนาะ แม่ไฝ แม่ไฝเป็นหยังมาพ้อกัน แม่ไฝ แม่ไฝ เจ้ามือแม่ เจ้ามือก็คักแม่ นั่นน่ะ เรียกว่าเขาแม่ นี่ไปเป็นเจ้าแม่ ฉันนั่งอยู่ซื่อๆ ฉันเกือบมันได้ไป 10 ตารางนำบางอันน่ะ เขาว่าบางอันนี่กระโดดทากเอามือกับว่าท่าน ให้มันได้เหลือฮอด 3 ปี 4 ปีข้างหน้าเด้อ มาอยู่นำคนอ่านเหรอจังใด ให้มันได้เพิ่มปีละ 2 บาท 3 บาท ไม่ใช่ให้มันได้ขายคือบักสะตอดิ อยู่นำแม่อยู่บาทนึงเป็น 6 บาท แต่ไม่นำหัวหน้า เออ โอ้ย จะเป็น แต่ว่าหัวหน้าคือมีแต่ได้ขาย ได้ขาย ที่แรกว่าสิบ่ใส่ดอก เขาจะว่าแม่ใหญ่ไฝเป็นตลกมา 30 ปีแล้ว คือบ่ได้ใส่ทองคือกำนันแท้พะนะ ของข่อย 9 บาทล่ะ จะมาอยู่นี่ หมายถึงทอง ขาย เฉพาะขายนี่ 9 บาท ขายไปสร้างเฮือนสร้างซาน เป็นตำรวจสามคนมาหมด เพราะงั้นเดี๋ยวนี้ยังไม่ยังแบบพ่อนาแม่ไม่ใช่ไฝ เจ้าสิว่าจังไหน ข่อยเลี้ยวหน้ามา มีแต่ผู้หน้าจืดๆ สนอง ตำรวจย่างมา มาหันแปลกเลยแหม มาสามได้คุณ ปูผ้าเฮ็ดหยังนี่ นั่นแล้ว ฮะ มึงคือได้ห่มผ้า มึงมาฮ้อนบ่ ข่อยลุกบ่ได้ ลุกแล้วเป็นหยัง หูโคตรเลย เป็นหยัง ตำรวจมา ที่ ไปมาอยู่ยังเห็นตำรวจยังไปมาหันสามคัน เออ ใครอยู่มันบ่จับ เออ เพราะว่า แม่ เจ้าเกียรติเป็นประวัติศาสตร์บ่ เป็นไง มันมีตลก ไม่ ว่าประมาณที่ เพราะเพิ่นจับมือข่อยเนาะ เออ ก็เลยว่า มึงจักหนูหน้าแหล่บ่ครับ เออ เออ หน้าซีดเลยตำรวจ เออ เป็นหยัง ย่างกลับขึ้นไปรถ เออ ถือใบสั่งมาสองใบ เออ เป็นไง ฝากให้หนูหน้าแหล่ใบ เพราะว่าเป็นวัวจะได้กลับมาได้ เออ เอาไปให้หนูหน้าแหล่ใบหนึ่ง ข่อยใบหนึ่ง เออ เพิ่มใบเป็นสองเท่าเลย แม่น ผมก็อย่า เพราะว่าผมบอกย่านเสียงบ่ดี พี่น้อง เพื่อเห็นตอนมันลุกเนี่ย พวกเจ้าอ่ะ พวกเจ้าอย่าพูดมานี่ เอาขา เอาตีนออกมานี่ นี่ล่ะ เบิ่งโลด ไผเล่นไพ่เก่ง เบิดมือก็อยู่ได้นี่ เบิ่ง นี่ อีหลีนี่ล่ะ ซุมเล่นไพ่ดีๆ เอากับมันนั่งทางนี้แหมเนาะ เออ นั่นแหละ ก็จะผู้ใดที่ไปหานั่งก็จะว่ามันดังปานนั้นเนาะ เออ ผู้อีสาน ไป อีสานคัก อีสานคัก ถ้าสิมาเบิ่งนะ สุยาหายเป็นทัวร์ได้สูง เหมือดวงตลกเนี่ย มันก็ต้องแบบกูจะสองคนเนี่ยเป็นหยัง โอ้ย เขาเล่นได้ แกว่าเป็นอัน จะมาเด้อเธอ ยังทันรอด ตลก ตลกถือจับเหมือนเฮาสองคนได้ขึ้นเลยดี ก็จังว่า ข่อยมีเหตุผลด้วยกันเพิ่นจับ เออ หมู่ข่อยเล่นงานเห็นดี แค่นี้ดีหยัง แม่สมรัตน์เนี่ย สิมาหยังทางนี้ แหบแหบมันนี่ ต่างเป็นหมู่เจ้าพา เออ อันนี้บ่แม่น แต่มันมีงานมีหยังไงเมื่อวาน ก็มีเนี่ย มันจงแจ้ง นั่นแหม ท่านว่ารูป ท่านเอารูปมาใส่ซื้อได้นี่ ขาตั้งแล้วๆ นี่แหมขานี่ โอ้ย ขาตั้งแล้ว เอารูปมาใส่ แม่ แต่ว่าผมมันน้อยกว่ารถอะ รถผมกว่า เจ้าว่า อีนี่ ผู้ใดนอน ไม่แพ้นอนหันเหรอ โอ้ย มึงก็ได้เนาะ เอาบ่เป็นหยังดอก จังสิได้เลขบ่ ป้าสุขหัวจะสังเกตแนวใหม่ไฟ คันเอารูปไม่ใช่ไฟมาใส่จัดดอกไม้ใส่ก็จบแล้ว มื้ออื่นก็มาติกาบังสกุลแล้ว ไม่ต้องอ่านนะบัง เออ ไม่ต้องอ่าน เออ แต่ตำรวจยืนพึ่งพึ่งอยู่ เบิ่งเบียร์จะสังเกตกับมาลูกน้องเจ้าพุทธละอ่านรถ เออ พวกเจ้ามือเหล็กก็คือเหรียญไพ่มาต่อไป เออ กับเขาแบบนี้ เบิ่ง สามมันก็เป็นไพ่ โอ้ ไว้มันมีอะไรเนี่ย โอ้ย แต่ละคนเลย อันนี้ นี่ติ่มแนวมือแหลกขึ้นไปยีเกียรติว่าผมมามื้อนี้ มันหาแหลกยาก แม่คอยบอกว่า แม่ไฟมาอยู่วงนี่ เออ ได้ทองปีละ 4 บาท 5 บาท เออ บางอันนี้มามี 9 บาทแล้ว เออ ขาย 9 บาท ไปได้ครับ ไปได้อีกสามใบ โอ้ย ไปหน้าประทัดขายหรอก จะเป็นนายเนาะ อยู่นี่มันถูกมันยากปานนั้นติเพ่ ไปอยู่หม่องอื่นจะเปียง ยังกล้าถามอีกเหรอ เดี๋ยวมันถูกมันยากติมันยังกล้าถามอีกอยู่ติ เอา ก็เนี่ยเห็นอยู่ เป็นแต่ไปวงไหนมึงว่า เดียว วงเดียวที่ไปได้ เอาเด้อ เนาะ วงไหน มึงอย่าบอกไอ้ถอน เราบอกกับกูหลายเที่ยแล้ว เออ แล้วว่า อัน ถ้านี่กฎกติกาเนี่ยเคร่งครัดแฮงอีหลี แม่นมาก แม่นมากก็ต้องได้คุยกันก่อนพุ้นล่ะ เออ ก็คุยก็ต้องคุยดี เพราะว่า เออ ถ้าเล่นบ่ได้เลยเด้ บ่ได้ก็บ่เล่น มันจะได้ออกจากนี่ เฮ้ย มึงบ่คิดมีเยื่อใยกับกูแม้แต่นิดเดียวติ อิหยัง มึงบ่มีเยื่อใยกับกูกับวงแน่บ่ คันข่อยบ่เมาข่อยบ่ไปหาเจ้าเด้มื้อนั้น มื้อใด เออ อยู่บ้านโนนสว่าง เดี๋ยวถ้าสิหักเสียตากูอีกแล้วมื้อนั้น เมาคักจะว่าหัวสูง ว่าหนายังอยู่หลังเวทีระเบียบอยู่ แม่น ไปสมัครครับผม แต่ผมอยู่หลังห้านระเบียบ ไม่ มันคือ ฝนตกตกอ่ะ เพิ่นบ่ทันคิดว่าสิตั้งวงซะแม่น ข่อยไปสมัครเฉยเลย ปฏิสานะ บ่มีผู้ใดฮู้ อันซุมในห้านจะว่ากูได้งบปากมันไป เดี๋ยวครับ เดี๋ยวให้แค่สมัครก่อน จนว่าได้บอกซุมในเต็นท์นี่ออกไปข้างนอก ก่อน กูจักเฉยว่าเขาสิตั้งวง ผมว่าสิมาตั้งวง ผมว่าอีหลีนี่ว่าซั่น เออ ผมสิ มาสมัคร มาก่อนหมู่แหม เออ อีหลี หน้าเฒ่าๆ มาก่อนหมู่เลย แล้วก็มีผู้เดียวความที่สมัครอยู่หลังห้าน บ่มีผู้ใดเฮ็ดจังซั่น เออ ตั้งแต่ผมอยู่ระเบียบผมก็เกลียดเอาเปะเนาะนักขีเนาะ เออ ผมก็บ่ได้ โอ้ย อย่าฟ้าวว่าสครับ อย่าฟ้าวว่า ก็ว่าจังซี่ล่ะ เออ เออ แต่ว่าหัวใจว่ามันกำนันแพ้อยู่ติหั่น บ่ฮู้จัก บ่ฮู้จัก นั่งกราบพอตักมัน ผมมันเฒ่าหลาย อ้ายครับ อ้าย อุ้ย อย่าไหว้ผมครับ ไหว้มันแหม อ้าย อ้าย เอิ้นอ้ายอยู่ อีหลีแม่ อ้ายอีหลีแม่ เอิ้นอ้ายอยู่เครื่องปี มันบอกบักจุดไป อย่าบอกก็ได้ว่า มันก็บ่คือสิบอกข่อยเลยว่าข่อยเกิดก่อนเด้อ หัวหน้าเจ้าเกิดก่อนข่อย อย่าไหว้ข่อย มันบ่บอกนี่ เออ ข่อยว่า อ้าย อันเนี้ยครับ พาผมไปนี่นะ อ้ายครับ ไหว้อยู่หั่นล่ะ เออ เครื่องปี แม่ บัดนี้ หัวหน้า แม่ หัวจักแล้ว ยักษ์สวัสดิ์ตะพงศกรไหว้ หนูยังไหว้มันเลย บัดนี้ มันหน้าเฒ่า เพราะตั้งแต่นกฮูก เออ เพราะแต่นกถามอายุแล้วนกฮูก เออ เสียความรู้สึก บ่บอกกันอยู่บางเดือน เออ แต่ว่าก็บ่ได้เครียดให้มันดิ แต่ว่าทำใจบ่ได้ว่ามันคือเฒ่าหรอก ไปคือ มันเป็นแต่ดีสิวิวใจเกินร้อยเนี่ย จะอ่านเบิ่งนามสกุลเคทีด้วย เคทีอุไรพร อีปอบ มึงบานนี่ มึงเป็นอุไรพรตั้งแต่อยู่นั่น เอ้า ลูกสาวแม่นก เออ ดี อันนี้ยังกับนกยังนี่ นกคุย แม่ ถ้าจะสั่นกลับไปสกินดางรถตู้ไม่ข่อยเศร้าเฮ็ดอันนั้นแล้ว เออ เสียงวีหก นกพงศกร ระเบียบวาทศิลป์ เออ มันจะขึ้นไประเบียบขึ้นไป จะขึ้นไปเมื่อไหร่ เมื่อไหร่ เว้ย กูตั้งตัวเป็นหัวหน้าเลยแล้ว เจ้าออกจากนี่ รอเสียบอย่างเดียว เสียบทุกอย่าง เออ คันเจ้าออกจากนี่ คือข่อยต้องยึดอำนาจเลย เออ รัฐประหารอย่างเดียว สุขมาขึ้น เป็นไห้เนาะ มาขึ้นยากมาสู้หาเงินบ่ได้ เป็นหยัง ปฏิเสียตะขะเหรียญไพ่นะมึงนี่แล้ว เออ อีหลี น้องเจ้านั่นเด้หัวหน้า ไผอีบัน น้องใหม่เจ้าเลย มาใหม่ๆ มันเข้าสู่ฟังอีดอกเหมยสองมื้อ ไผ สองมื้อจักหมื่นแล้ว แอม ข่อยว่าแล้ว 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 มื้อคืนนี่มันเครียดมา ข่อยว่ามันเล่นไพ่ลูก แอมบ่เคยเล่นจักเทื่อ เออ ไอ้แอมบ่ได้เล่นที่เขาเว้าซื่อๆ ว่าซั่นนะ เจ้าถามกำนันแท้เบิ่ง เออ เมื่อกี้มันเสียจักบาท เว้านี่ทิมนี่นะ เออ มัน 10 คนผู้ที่อยู่ตั้ง ทิมเองละเตี้ย เว้านี่ทิมนี่ เว้าสู่ฟังมื้อนี้ยิ้มเลย เออ คุ้มข่อยเต้อยู่ปาจีน อีแม่นซั่นดอก ฟ้าวมา อีดอกเหมยสอง อ๋อ ฟ้าวมานี่ ว่าเขาจะบ่ได้เล่น มาฮอดบัดนี้ วนหมู่อยู่ มันนายแต่ละบัดนี้ มันไปเล่นบ่ได้บัดนี้ เออ ทหารย่างอ้อมวัด บัดนี้ เออ ไม่ใช่ทั้งข้างเลยเป็นแฟนคลับข่อย เออ เยี่ยหลังนั่น เออ แล้วมาขอถ่ายรูปนำข่อย เออ แล้วข่อยได้ว่า คันเจ้าเปิดเฮียนให้หมู่ข่อยเล่นไพ่ ข่อยจะถ่ายรูปอยู่ ข่อยว่า เออ แล้วว่าเชิญเลยค่ะ ฮะ หมู่ข่อยก็ไปเล่นในเฮียนเรา เอ้ย เป็นไห้เนาะ สุกก็ได้เนาะ อีหลี แต่ว่าให้เกียรติหัวหน้า ให้เกียรติวง แต่อันนี้ไม่เป็นมงคลแล้ว ได้ไปเล่นไพ่ฮอดแฟนคลับปานนั้น ไปบ่ได้เข้าไปได้เฮือนอยู่แต่แจ็คพอตแตกกว่านั้น เป็นหยัง หมาที่บุญตัวบักใหญ่เลย สรุปแล้วได้เล่นปะนี่ พี่ บ่ บ่ได้ เอาอีแหม่มมันเป็นไห้ปานนั้นติสู บ่ บ่ได้เล่นไป บ่ อีแหม่มมันเป็นไห้ปานนั้นติ เออ ม้วนหมู่ปานนั้นติ เป็น ป๊าด มื้อคืนนี่มันปฏิเสธจนมันสิน้ำตาออก มัน ว่ามีทีมนี้เด้อ มันปฏิเสธ อย่าไปบอกมันนะว่าข่อยบอกเจ้า แม่นบ่ เออ นี่ มันสิมาว่าข่อย มันสิมาว่าข่อยเดี๋ยวมันสิว่า เจ้าไปยังไปบอกหัวหน้าข่อยบ่เล่นนำเจ้าอีก ข่อยสิขาดขา บักห่าเอ้ย ไว้ผิดกันไกลเนาะเจ้ โอ้ย ความอยากของมึง เรื่องวันนี้ กูเปิดไปยิน อย่าฟ้าวลุก เป็นหยัง บอกอีแล่นสุดเลย ใกล้ออก มาบ้า มาบ้า เรื่องมาต่ำข้อมตายบ่